గుర్రాలు వస్తాయేమో కదా. ఇటు వరకు గుర్రాలు, ఇటు వరకు గుర్రాలు వచ్చినాయి. 3 అడుగులు. చూడు బాగా దీంట్లో నన్ను కూర్చోబెట్టి కట్ చేస్తాను. లేదు కట్ చేస్తాను. లైన్ డోర్లో ఈ మధ్యలో మిర్రర్లో డ్రెస్సింగ్ టేబుల్ బాగుండవా? ఓకే కూర్చో. చూడా అది ఫోటోలు పోయించేదా ఆడ కూర్చో. చెక్క బుక్కలు వేసుకో. చెక్క బుక్కలు వేసుకో. చెక్క బుక్కలు వేసుకో. బాగా కూర్చో. దుమ్మురా లోపలికి రా. లోపలికి రారా. రా లోపలికి. అది బండ ఇడిసలేదు అది. ఉంటాను. ఎవరైనా మధ్యలో పెడతారు అట్లాంటివి. చూసావా?
ఇటమ్మా విజయ్ బుజ్జి అద్దాలు పెట్టాలి జామ్కి అర్ధాలు పెట్టాలా అర్ధాలు పెట్టాలా ఏడా ఆడు ఈడే ఆడు ఆడు బయట పడే వాడు ఎన్నులు కట్టేస్తారు కదా ఓకే దుమ్మురా లోపలికి రా లోపలికి రారా రా లోపలికి